단독주택을 594채나 가지고 있습니다. 1위에서 30위까지 30명이 보유하고 있는 주택수는 무려 11,029채에 달합니다. 우리 국민의 절반 정도가 무주택자인데 이들에 비하면 정말 집부자인 셈입니다. 물론 현행법상 수백 채, 수천 채를 소유하는 것이 불법은 아닙니다. 그런데 이들 임대사업자 중에 파산을 하거나 잠적하는 경우가 잇따르고 있습니다. 집주인이 사라져버리니 전세 세입자들은 오도 가도 못하는 신세가 됩니다. 제보자 김 씨는 문제를 일으키는 큰손들 중 한 명을 지목했습니다. 이재용 씨라는 분이 엄청난 분인 걸로 제가 알고 있어요. 정말 엄청난 놈이 하나 있다. 구로 대목은 위쪽에 있는 사람인데 그분이 이제 이재용 씨였고 그분도 지금 단독을 하셨잖아요. 이 씨는 공식적으로 보유한 주택수만 490채. 우리나라 임대사업자 중 4위에 해당하는 큰손입니다. 이 씨는 어디에, 얼마나 집을 소유하고 있을까요? 우리는 제보를 바탕으로 등기부 등본을 확인하고 하나씩 분석에 들어갔습니다. 잘못됐습니다. 그는 수도권, 특히 강서구 일대에 많은 집을 갖고 있었습니다. 불과 몇백 미터 거리를 두고 곳곳에서 이 씨의 집이 발견됐습니다. 한 빌라에는 그가 소유한 집이 11채, 그리고 그 인근엔 닭고기예요. 15채, 또 18채. 고추. 그가 소유한 집은 흔했습니다. 이 씨가 이렇게 소유한 주택의 수는 전국적으로 490채에 달합니다. 강서구에 위치한 한 다세대 주택은 빌라 전체 중 18채가 이 씨의 집이었습니다. 세입자들, 이 사실을 알고 있을까요? 안녕하세요. 너무 늦게 계세요. 아니요. 안녕하세요. 아니. 네, 이사를 하려고 집을 알아보려고 전화했다 주신 집이 5월달쯤. 이재용 재산세 관련해서 날라온 건데 수수불명으로 돼가지고 저희한테 날라온 것 같아요. 이미 집주인 이 씨는 연락두절 상태였습니다. 지금은 커튼을 쳐놓고 사는데 지금 보면은 여기가 탁 트여 있어요. 그래가지고 이게 너무 좋아가지고 그리고 거기다 저기 경찰서가 있어가지고 치안도 좋을 것 같고 그리고 버스 정류장도 걸어서 몇 분 안 되고 한 1분 정도면 가가지고 그게 좋았어요. 김민준 씨 부부에게 이곳은 신혼 첫 집이었습니다. 서울 하늘 아래 전셋집을 검은 마련하기는 콩. 빚 없이는 불가능했습니다. 닭고기. 부모님한테는 좀 말씀을 하셨어요? 아니요, 전혀 모르고 계세요. 워낙 걱정이 심하신 분이어서 알면 요구르트. 잠을 못 주시고요. 저도 지금 몇 주째 잠을 못 자고 직장에서도 일을 못 하고 있는 상황인데 아버지가 만약에 아시면 진짜 잠을 못 주무실 거예요. 전세금을 지키려고 전세 보증 보험에 가입하려 했지만 소용이 없었습니다. 일주일에 전화로 확인해보니까 이미 그 이재용한테는 지금 전세 자격 보증 금지가 걸려 있으니 불가능하다라는 통보를 제가 전화를 받았고 그래서 안 되는 거예요. 대출을 1억 넘게 받았는데 이걸 대체 어찌해야 하나 한숨만 나옵니다. 전세금 대출 연장이 안 되면 이거를 즉시 상환을 해야 되는 거죠. 일시 상환을 해야 되는 상황에서 그게 제일 막막했고요. 맞벌이하며 내 집을 마련하려던 부부의 꿈에 차질이 생겼습니다. 박현진 씨는 작년 10월 이 집으로 이사를 왔습니다. 그러니까 쟤는 3살 아이가 커가면서 집 문제는 늘 고민거리였습니다. 전셋집 얻는데 1억 7천만 원을 대출받았습니다. 저랑 비슷한 연배분들이시라면은
아마 대출은 필수이지 않을까라는 생각은 하고 있거든요. 제가 모은 거 그리고 대출 합쳐서 이제 내 집이라는 거를 만들게 됐는데 그게 다 날아가 버린다라는 생각을 하니 너무 막막한 상황인 거죠. 아이가 초등학교에 입학할 때쯤 학교 주변에 내 집 장만을 하려 했던 꿈은 당장의 경매로 인한 손해를 걱정해야 하는 현실이 됐습니다. 경매 소유권 이전 그런 것들을 알아보기는 하는데 이게 너무 처음 접하다 보니까 너무 생소한 부분들도 많고 어렵더라고요. 그러면서 이거를 그냥 다 놔버릴까? 그냥 애기 엄마랑 애기한테는 미안하지만 나 혼자 그냥 죽어버릴까? 라는 생각도 하게 됐고요. 아빠, 엄마. 아빠, 엄마! 엄마? 잠깐만. 그게 엄마야? 지난 어버이날 때 어린이집에서 이제 이렇게 해가지고 사진을 한 번쯤 보여주시죠. 찍었더라고요. 엄마 아빠 사랑해요 이러고 약간 표정이 그때는 어린이집에서 시키니까 어쩔 수 없이 한 건데 가족에게 닥친 현실을 어떻게 헤쳐나갈지 막막합니다. 이 씨 소유의 집 세입자들은 대부분 신혼부부이거나 가취업한 사회 초년생들입니다. 안녕하세요. 늦은 밤 죄송합니다. 이수아 씨는 1년차 새내기 직장인입니다. 집주인의 소식을 듣던 날을 잊지 못합니다. 아찔한 거를 뭐라고 설명을 할 수가 없는 기분. 도대체 이걸 어떻게 해야 될까? 사실 이 집을 어떻게 해야 될까? 이 대출은 어떡하지? 부모님한테는 어떻게 말하지? 만약 이거를 다 얼마나 잃게 될지도 모르고 너무너무 막막하고 그냥 진짜 정신이 아득했던 것 같아요. 몇 억이나 하는 전세 보증금을 제대로 돌려받을 수 있을지 걱정입니다. 아니 근데 저한테는 엄청나게 큰 돈이죠. 이제 저 같은 경우는 작년에 회사에 입사했고 그래서 지금 이제 갓 1년이 지났는데 사실 이 전세 보증금이 저한테 어디 있었겠어요. 다 대출이었고 부모님께서 좀 지원해 주셨던 그런 돈인데 저는 제일 처음에 굉장히 오랫동안 했던 생각이 제가 뭘 잘못했을까? 내가 뭘 잘못해서 내가 뭘 잘못해가지고 이런 계약을 하게 됐을까? 이런 생각을 되게 많이 했어요. 집주인 이 씨의 세입자들이 모였습니다. 올해 초만에도 피해 사실을 아는 사람은 적었지만 지금은 240여 명으로 늘었습니다. 제가 사는 건물에 이재용 씨 앞으로 다 올 거예요. 재산세가 이것만 해도 거의 한 200만 원 정도 될 것 같은데. 대표 세입자도 받으신 거군요 지금 보니까 쉽게 얘기해가지고. 네. 이렇게 아직 이분들은 피해 사실을 모를 거예요 아마. 네. 제가 이제 민 12월 중순부터 갑자기 연락이 안 되기 시작해서 그때부터 잠적을 했구나 인지를 했거든요. 근데 이렇게 피해자가 많을 줄은 그 당시에 몰랐지. 여기 앉아 계신 분들은 처음에는 화가 나고 이거 뭐 내가 돈을 조금 손해를 덜 볼 방법이 없을까 알아보다가 지금 다 체념하셨을 거예요. 수천만 원 그냥 날라가는구나. 그나마 뭐 절감은 70%라도 내 손에 들어왔으면 하는 마음이 전부 다일 거라고요. 근데 왜 피해자들이 이런 마음을 가져야 돼? 그냥 그게 답답한 거죠. 지금 피해자가 있고 피해 액이 있는데요. 그런데 이게 범죄가 입증이 안 된다는 말이 아니죠. 저 잘못하고 있어요. 알면 알수록 이제 더 절감에 빠지는 거죠. 알면 알수록 희망이 생겨야 되는데 알면 알수록 피해자가 생길 수밖에 없어요. 이 상태가 계속된다면
세입자들의 고통은 더 심각해질 것입니다. 사라진 집주인 이 씨. 그 세입자들은 이사를 가고 싶어도 전세를 내놓을 수가 없습니다. 중개업소에 내놓으면 집주인의 동의가 필요하기 때문입니다. 더군다나 전세 계약이 만기가 되면 전세금 대출을 일시 상환해야 합니다. 한꺼번에 수천만 원에서 수억 원에 달하는 대출금을 구해야 하는데 대출금 상환을 못하면 신용불량자가 됩니다. 더 심각한 것은 이 씨의 집 세입자들이 전세 보증보험 가입이 불가능하다는 것입니다. 이 씨가 이미 2번이나 보증보험을 갚지 못하는 사고를 냈기 때문에 일종의 블랙리스트 집주인이 됐습니다. 피해 세입자들은 이 전셋집에서 오도 가도 못한 채 갇혀버렸습니다. 그런데 이 씨는 집만 490채를 보유한 이른바 큰손입니다. 어림잡아 계산해도 한 채당 2억 원이라면 1000억대 자산가인데요. 이런 재력가가 왜 전세금을 돌려주지 못하고 있는 걸까요? 왜 세금조차 제대로 내지 않고 잠적한 것인지 우리는 큰손 이 씨의 정체가 궁금해졌습니다. 490채의 집을 가진 큰손 이 씨. 세입자들은 집주인 이 씨를 어떻게 기억하고 있을까요? 부동산에서 저한테 집주인이 굉장히 집이 많은 부자고 임대사업자고 그리고 계속 그런 임대사업을 했었던 사람이라서 뭐 전세금 떼먹고 나르진 않을 거다. 와서 인상이 되게 악수를 해주시고 그리고 이제 계약을 하는데 할 거는 다 해라 라고 하셨거든요. 그래서 되게 좋은 집주인의 호탕하신 분이네라고 생각을 했고 로또가 되고 자리도 되고 전세금도 많이 안 올릴 거고 우리가 왜 행복하게 사시라는 말을 했어. 집주인 이 씨를 찾기 위해 세입자들은 SNS에 단체 대화방을 만들었습니다. 이 씨에 대한 각종 정보를 찾아서 서로 공유했습니다. 주민등록증 사진이랑 한국에 있는 사진이랑 확 틀려요. 이건 한국 사진이잖아요. 저는 주민등록 사진. 제가 봤어요. 거의 이 얼굴에 되죠. 좀더 통통해지고 이걸 맞는 거 이 안경이 좀 완전 그 동네 아저씨 차림 반바지에 그냥 티셔츠 차림으로 입고 넘치는 정보 속에서 진실은 과연 무엇일까요? 우리는 먼저 전세계약서에 있는 이 씨의 주소지를 찾아갔습니다. 예, 좀 이지용 씨 댁인가요? 저희 ABC에서 나왔는데요. 그곳에 이 씨는 살고 있지 않았습니다. 가족분들이 같이 사시나요? 아들이요? 아들이 한 몇 살 정도? 20대 중반 20대 중반. 나중에는 지역에 이 씨 집에는 작년 말부터 우편물이 넘쳐났습니다. 여기에 우편물들이 포스트에 붙인 거는 뭐 어디 사는 사람인데 이사 때문에 그러니까 연락을 좀 달라. 그렇게 그런 내용들이었던 것 같아요. 각종 세금 고지서와 세입자들이 남긴 긴급 연락이었습니다. 잘 먹었습니다.